อกไม้สวยๆ กับบรรยากาศอยู่ในสวนบ้านของยายนิกนี่แหละจ้า มาให้ชมนำกันเนาะจ้ะเนาะ เสียงนก เสียงหมาฮ้องอยู่ข้างบ้านก็ได้ยินนำเด้อพี่น้องเด้อ แต่ละวันไม่ได้ไปไหนจ้า วนอยู่นำบ้านนำสวนนี่ล่ะพี่น้องเอ้ย ดอกไม้ ดอกไม้เป็นรั้วสวยๆ มาฝากค่ะ งามบ่พี่น้อง ดอกไม้ในสวนบ้านยายนิกนี่งามบ่ ชมดอกไม้แล้วก็มาชมผักพี่น้อง ที่อันยายนิกปลูกไว้ตั้งแต่เริ่มเฮ็ดคลิปใหม่ๆ งามแล้วจ้ะ เดือนกว่าๆ นี่ สตรอเบอรี่ก็ออกดอกแล้วพี่น้อง ผักสลัดก็เป็นแล้ว มา มา มาเบิ่งดอกสตรอเบอรี่พี่น้อง สตรอเบอรี่ก็ออกดอกแล้วจ้า อันต้นที่เลี้ยวเห็นอยู่นั่นที่เขาเจ้าว่าสะเดา สะเดาฝรั่งเนาะพี่น้อง มันป่งใหญ่กว่านั้นกัน ยายนิกสิเด็ดมากิน เดี๋ยวจะรีวิวสวน ถ่ายคลิปอันเถียงนาน้อยนั่น แต่บ่ทันได้เป็นรูปเป็นร่างอยู่นั่น เตรียมดินเตรียมหม่องไว้แล้วพี่น้อง ถั่วผักหอมขึ้นแล้วเด้พี่น้อง